7월 18일 목요일 아침 모닥불교회 온라인 아침 기도회 책 아침마다 새로운 이에 오신 여러분들을 다시 한번 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 전도서 12장 11절부터 13절 말씀입니다. 제가 읽겠습니다. 지혜로운 사람의 말은 찌르는 막대기 같고 회중의 선생들이 단단히 받은 박은 못과 같습니다. 이 모두가 한 목자에게서 받은 것입니다. 내 아들아, 이것들 외에도 더 훈계를 받도록 하여라. 책은 아무리 많이 써도 끝이 없고 연구를 많이 하는 것은 몸을 지치게 한다. 모든 것의 결론은 이것이다. 하나님을 경외하고 그분의 계명을 지켜라. 이것이 사람의 본분이다. 하나님의 말씀입니다. 오늘 우리는 위엄 있고 거룩하신 분이라는 제목으로 아침 묵상을 함께 나누겠습니다. 제가 글을 읽겠습니다. 하나님을 경외하십시오. 두려움과 외경이라 표현할 수도 있습니다. 성경은 우리가 하나님을 믿는지 여부에 관심이 없습니다. 성경은 모두가 어느 정도 하나님을 믿는다고 전제합니다. 성경의 관심은 우리가 그분께 보이는 반응에 있습니다. 우리는 하나님을 그대로 둘 것입니까? 위엄 있고 거룩하고 광대하고 기이하신 분으로 반응할 것입니까? 아니면 내 좁은 속처럼 늘 그분을 축소시키려 들 것입니까? 나한테 편한 테두리 안에 기어이 그분을 가둘 것입니까? 성경은 여호와를 경외하라고 말합니다. 우리를 두렵게 하려는 말이 아닙니다. 하나님의 더할 나위 없는 위엄 앞에 황공한 마음으로 나오라는 말입니다. 아멘. 전도서는 12장으로 되어져 있는데 우리 전도서 이 지혜의 글이 마무리되는 가장 마지막 장, 마지막 절에 이렇게 쓰여져 있습니다. 우리가 오늘 읽은 것처럼 모든 것의 결론은 이것이다. 하나님을 경외하고 그분의 계명을 지켜라. 이것이 사람의 본분이다. 오늘 우리는 하나님의 경외함에 대하여서 함께 나누겠는데요. 성경은 하나님 여호와를 경외하라고 말합니다. 경외하는 것, 하나님을 높이고 하나님을 위엄 있는 분으로 여기고 두려워할 줄도 아는 그 마음, 크시고 거룩하신 그분에 대한 경외감으로 하나님 앞에 나오라는 것입니다. 묵상집이 오늘 우리에게 이야기하는 것은 때때로 우리는 하나님을 정말 이 광활한 모든 우주를 창조하신 우리가 감히 상상할 수도 없고 우리의 짧은 인생 100년, 우리의 인간의 역사로는 감히 다 알 수도 없는 그 어마어마하고 위대하시고 커다란 광대한 하나님을 마치 우리의 이해와 우리의 삶의 경험으로 다 아는 것처럼 우리의 사고 안에 우리의 경험 안에 하나님을 가두려는 그러한 시도가 있다는 것을 오늘 본문은 우리에게 이야기하고 있습니다. 여러분은 어떻게 하나님을 이해하십니까? 하나님은 여러분의 이해와 우리의 언어와 경험과 우리가 아는 것 안에 갇혀 계신 하나님이십니까? 아니면 우리가 평생 배우고 갈망하고 사모해도 다 알 수 없는 끝이 없으신 모든 것의 시작이시고 마지막이신 하나님이십니까? 여러분은 하나님께 기도할 때 하나님 앞에 설 때 어떤 마음으로 서십니까? 우리에게 친밀하시고 우리를 자녀라 부르시고 친구라 부르시는 그 친근하신 하나님은 동시에 또한 우리가 감히 다 알 수도 없는 어마어마하게 거대하시고 위엄 있으신 분이십니다. 그분께서 우리에게 가까이 오신 그 은혜가 우리의 삶에 엄청난 기쁨과 놀라움이 되어야 합니다. 오늘 우리가 이 아침에 함께 기도할 때에 하나님, 제가 하나님을 보고 하나님을 상상하는 이 그릇을 마음껏 넓혀 주십시오. 하나님, 제 경험으로 제가 배웠던 것대로 제가 알고 있는 대로 하나님을 이해하려고 하지 않겠습니다. 온 우주와 모든 것의 시작이 되시고 끝이 되시는 하나님, 저희의 작고 짧은 인생이지만 하나님 당신의 그 위대하심을 상상하고 볼 수 있는 눈을 주시옵소서. 제가 그 마음으로 하나님을 경외하고 하나님을 높이고 하나님을 사랑하는 자로 살아가고 싶습니다.
오늘 하루 하나님은 여러분에게 어떤 분이십니까? 위엄 있고 거룩하신 분이십니까? 오늘 하루 그 말씀 붙잡고 살아가는 여러분 되기를 간절히 바랍니다. 우리 기도하고 오늘 모임을 마치겠습니다. 오늘도 온라인 아침 기도회 아침마다 새로운 이에 참여해 주셔서 감사합니다.